台咧就係我哋嘅主唱歌唱 여러분 會， 공연 오래 기다리셨죠? 大家都等待我哋嘅 오늘 정말 여러 가지로 준비했으니까 진짜 많이 기대들 해주시고 또 이따가도 더 많은 에너지로 더 많은 분들과 이렇게 노래해주시고 춤춰주시면 감사하겠습니다. 我哋都為咗大家準備唔少啦，希望大家呢一陣間呢用翻大家嘅熱度啦，更加努力去同我哋一齊唱歌好。 네. 또 오늘 특별하게 민호 형이 또 준비를 하는 게 있어요, 무대에서. 뭐가 咁我哥哥咧今日喺舞台度準備咗好多 형의 嘢。 SNS를 통해서 볼 수 있는 오늘 콘서트를 위해서 항상 그 준비하는 일단 본 공연을 보시면 됩니다. 一陣間我哋咧唱歌嘅時候見到 사실 지금 관객이 이따가 보여드릴게요. 그리고 지금 관객분들이 다 차지 않았는데도 지금 에너지가 너무 잘 느껴지는 것 같아요. 而家都係部分嘅 fans 入咗嚟，但係都感覺到你哋 energy 都唔少啊！ 일단 본 공연 때도 이렇게 크게 소리 질러주시면 감사할 것 같습니다. 一陣間我哋唱歌嘅時候，大家大聲啲嗌啊！ 자, 그럼 다음 곡 들려드릴게요. 咁我哋會唱下一首歌。